자 그러면은 제가 지금부터 니미들뿌렛 노래 갖고 장구를 한번 심차게 올려드리는데 나 좀 봤다 나 줄라고 꺼냈지? 그래 우리야 그거 좀 배우시오 배워 사람들이 그냥 어떻게 그렇게 인정머리가 없냐? 세상을 고따구로 사람은 못써요 가능했으면 오는게 있고 오는게 있으면 가능했고 인지상의 기분이 테이크 오케이? 알았어요 내가 있어요 해놨어요 다 자 그러면 저 까만 장구를 해주세요 거기에 저 다 있죠? 우리 집구석은요? 원래 매니저가 없어 지가 다칠거면 지가 해야돼 아니 왜 또 던질려고 그래요 남의 밥그릇을 우리 저 이분이 누구냐면요? 우리 저 난정언님 저 카페 저 회장님 카페 직위 회장님인데요 봐봐요 얼마나 멋있게 잘생겼어요 거기다 배불뛰기에다가 멀찍이 박수 좀 한번 줘요 아 배우가 이렇게 열심히 하는 놈이 어딨까? 맞아요 안 맞아요? 사람들이 말이야 가만있어 나 이거 치고나면 다 도망가면 나만 엿되잖아 그지요? 그게 여단아 팔아줘요 여단아 팔아줘 진짜 인간적으로 그러면 내가 이거 치고나서 바로 내가 사복 올려줄란게 오케이? 네 그러면 이렇게 옵시다 내가 한 바퀴만 돈을 내 살 사람만 사세요 우리는 강매라는 게 없어 강매라는 게 없으니까 한 가게 3,000원 두 가게 5,000원 자 오늘 이게 무슨 날이에요? 행사 축제죠? 축제 날이니까 내가 세일에서 받을게 세일 없게 한 가게 3,000원이잖아 3,000원 안 받아 걱정하지 마 3,000원 3,000원 안 받고 1,000원짜리 3장만 받을게 그리고 2개 5,000원이잖아요 5,000원 안 받아 1,000원짜리 5장만 받을게 그래갖고 해주세요 내가 할라니께 그래갖고 한 바퀴만 돈은 니? 피오는 날 이렇게 열심히 하는 각소리가 어디 있어요? 피바닥 하면서 정으로다가 끝나면 커피랑 한잔 먹어라 그리고 하나씩 팔아주고 그러는 거지 뭐 안그래요? 꺼내갖고 돈을 꺼내서 머리 위에서 흔들어 그러면 내가 보고 배달을 갈라니께 알았죠? 흔들어 흔들어 그렇지? 치! 치! 하! 옆으로 가! 헐isations 생샤 정말 qued WhatsApp 사랑 고집이에요 흔들어 집 Schl Dart 흔들어 웃청인 딸인 그 자리 내가 우리의 사랑이 우리의 사랑이 감사합니다 하필이면 내가 너를 하필이면 내가 너를 사랑해 나 우리의 사랑이 감사합니다 또 없어요? 아니 엿이라도 하나씩 묵으면서 보면 얼마나 좋아 아버지 엿들일까? 손주멀 손 넣는 거 아니여? 아 새끼 놀래지 저거 주멀 손 어떡했다고 우리 하거든 어디야 알아서 갈게 갈게 우리의 사랑이 우리의 사랑이 우리의 사랑이 우리의 사랑이 우리의 사랑이 내가 우리의 사랑이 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 땅에 숙이고 있다가 혼자 놀다가 내가 지나가면 맏밥 들고 그러면 야 뭐 까지꺼 뭐 걱정하지 마라 야 나 안 팔아요? 나 엿장순디? 저지랄이세요? 그래놓고 있잖아요? 일당 주잖아요? 저녁에 짓고서 가서 고속사회를 해갖고요? 일당 주고 다 뺏어가는 인간이 저 인간이에요 우리 형님이요 일당을 주지 말든가 제가 일당이 저 7만 5천원인데요 7만 5천원 딱 주우는 거 뭐라는 줄 알아요? 야 오늘 한 게임 해야지? 그래놓고서 뭐라는 줄 알아요? 그래놓고서 고속도 쳐요? 3,5,7,5,0,000짜리 쳐요? 그래놓고 있잖아요? 한 대판만에 다 뺏어가요? 죽지를 말지? 아이고 웃작은 소리였고 자 약속대로 이매듬블 올려드릴 테니까 여러분 김천 박수와 함께 감사! 한 대파를 지켜주셔서 감사합니다! 한 대파를 적합한 뿐이예요? 한 대판 이 아래에 다 사회에 선취하기가 한국인들의 영향을 하기때문에 한 대판 이 아래에 다 사회에 선취하기가 서쪽에서 흐른 바람 이대에 살팍 스치라 하나밖에 없는 일이요 누가 볼까 봐 줄 없어 장둑기의 승리가 이대에 등기의 승리가 쇠창기 바람 불어도 고생은 돌아가다 쳐도 장둑기의 승리가 이대에 등기의 승리가 박수 장둑기의 승리가 이대에 장둑기의 승리가 이대에 이대에 머리버리더냐 그 눈물처럼 흘러가리 악세는 양쪽하고 내 영혼을 싫은 사랑한 길 누가 볼까 봐 줄 없어 그 눈물처럼 흘러가리 이 눈물처럼 흘러가리 그 눈물처럼 흘러가리 내 영혼을 싫어 그 눈물처럼 흘러가리 영원한 향신들뿐이 내기라